গাছ এখানে স্টার দিলাম, দেখা যাক কি করা যায়। লবিতে এসে বললাম পাহাড়গুলো তো মুখটা করে রয়েছে, খেলতে কিছু আছে কিনা। এবং গাছ লাগাবো, মাথা লাগাবো, ਕਹਿੰਦਾ ਏ ਦਿਲ ਮੇਰਾ ਮੈਨੂੰ ਤੇਰੇ ਨਾਲ ਮੁਹੱਬਤਾਂ ਪਾਵਾਂ ਕਹਿੰਦਾ ਏ ਦਿਲ ਮੇਰਾ ਮੈਨੂੰ ਤੇਰੇ ਨਾਲ ਮੁਹੱਬਤਾਂ ਪਾਵਾਂ কোনো ফটো দেখলাম গাইস। কি রে ভাই ঢুকায় নাকি গাইস? আবার দেখলাম কোনো স্টার ঢুকাইলো গাইস, দেখা যায় না গাইস। আমি ঘুষি স্ক্রিনশট এখন কালো করবো, কালো করলাম। যা ঘন্টা পরে কিনা বিবিসি নেই, ওই ভাই সামনে এই হাগলো হাগলো এখন হাগলোকে অনটাইম মারবো এখান থেকে। এখান থেকে যাবো, হাগলো আমাকে মিস্ত্রি দিল, হাগলো আসো হাগলো রে হাগলো মরে গেল রে হাগলো হাগলো কি হলো তোমার সাথে হাগলো? আমার মারতে আসতো। ਕੜੀਆਂ ਸੋਣੀਏ ਇੱਕ ਪਲ ਨਾ ਕੱਟਿਆ ਜਾਵੇ ਤੇਰੇ ਬਿਨਾ ਜੀਣਾ ਸਜ਼ਾ ਹੋ ਗਿਆ ਵੇ ਸਾਨੂੰ ਇਸ਼ਕ ਤੇਰੇ ਦਾ ਨਸ਼ਾ ਹੋ ਗਿਆ ਨੀ ਸਾਨੂੰ ਇਸ਼ਕ ਤੇਰੇ ਦਾ ਨਸ਼ਾ ਹੋ ਗਿਆ ਨੀ ਸਾਡਾ ਤੇਰੇ ਬਿਨਾ ਜੀਣਾ ਸਜ਼ਾ ਹੋ ਗਿਆ। तेज हो गया नी होने तेरा दीवाना जाने तेज हो गया सजा हो गया वे सानू इश्क तेरे दा नशा हो गया नी सानू इश्क तेरे दा नशा हो गया नी साडा